네, 이질적이었어요. 바로 시작해 볼게요. 네, 1월 1일 첫날 넥슨 재단에서 어, 이렇게 제공하는 그리고 박윤진 감독님이 만든 세이브 더 게임을 휴일날 보고 있고요. 마지막 1부, 2부, 3부의 마지막 3부 굿게임 봤고요. 1부가 80분 분량, 2부가 70분 분량, 3부가 한 35분 분량이거든요. 그래서 왜 3부는 짧을까? 와, 감상평, 그리고 소감 이렇게 해보겠습니다. 일단 소감은 되게 이질적이에요. 가장 이질감을 느끼게 하는 건 나레이션이거든요. 네. 1부랑 2부는 나레이션이 없어요. 그래서 이 어떤 다큐멘터리의 스토리텔링이 자연스러운 그 인터뷰 흐름으로 이어지는데, 이거는 유독 나레이션이 들어갔거든요. 그래서 왜 그랬을까라고 생각해 봤을 때, 나레이터가 없이는 끌고 가기 되게 복잡한, 어려운, 난이도가 있는 주제이긴 했어요. 그리고 게이머의 유형별 분류거든요. 네. 그랬고, 그러니까 3부의 핵심은 이거예요. 한국 게이머라고 하면 뭔가 스테레오 타입이 있잖아요. 최단 기간 클리어, 그리고 막 되게 하드코어한 게이머, 이런 것들에 대한 내용인데, 어, 사실 모두가 그렇진 않다는 거죠. 게이머도 다양한 유형의 종류가 있고 분류가 있다. 뭐 이런 식으로 배웠을 것 같은데, 음, 네, 그랬는데 이제 게이머에 대한 학문적인 접근을 한 거죠. 그 이론을 가지고 유형별 분류를 갖고 했다. 근데 이거를 인터뷰 내용만으로 끌고 가긴 쉽지 않았을 것 같다. 그래서 필연적으로 필요한 게 나레이터였던 것 같고, 그렇기 때문에 볼륨도 그 다큐멘터리의 길이도 조금 짧을 수밖에 없지 않았나. 그리고 이 3부작을 제작하는 데 있어서 시간적인 문제나 비용적인 문제로 봤을 때도, 딱 그 정도가 어쩔 수 없지 않았을까 하는 게 있어요. 그래서 이거는 나중에 기회가 된다면 그 감독님께 좀 의도를 여쭤보고 싶어요. 그래서 연출 방식이나 힘을 준 포인트나 이게 되게 이질적이었고, 다루기 힘든 주제였을 것 같다. 그리고 지금까지는 어떤 역사적 흐름을 다뤘다면, 이거는 마지막 부작은 그냥 되게 동떨어진 개념이었어요. 그냥 유형 분류에 대한 접근, 다양한 사람들의 조망. 근데 만약에 1부, 2부랑 같은 흐름으로 뭔가 제작을 했다라면 온라인 게임이 등장한 이후에 스트리머나 방송인들, 네, BJ 이런 사람들도 게이머의 유형으로 등장하게 되고 뭐 동아리나 뭐 이런 것들도 넣어볼 수 있었을 것 같고 그리고 저는 아직 어려운 분야입니다만 게임 산업이랑 코스어의 이 역사도 되게 중요하다고 생각하고 있거든요. 네, 다만 아직 전 난이도가 높아서 아직 안 하고 있는 부분인데 뭔가 한국 게임의 게이머층, 게임 이용자층에 대한 역사를 만들려면 그런 것들로 가져가 봐도 좋았지 않았을까. 근데 이건 뭐, 그러게요. 내 언니 전지현가다라는 감독님의 전작을 제가 아직 안 봐서 그런 걸 수도 있는데, 거기에 좀 뭔가 그런 게이머에 대한 내용을 또 다뤄주시지 않았을까요? 잘 모르겠어요. 그래서 그건 그렇고. 그래서 핵심은 이질적이었어요. 1부, 2부는 역사 중심, 3부는 한국 게이머에 대한 고정관념의 타파와 학문적 배경으로 한 유형 분류 그런 느낌이 받았고요. 어떻게 보면 어, 제가 디그라나 뭐 다양한 데 취재하는 것도 그런 느낌에서 필요하지. 결이 비슷하다? 아유, 네.
내뱉는 말이라서 조금 그랬고요. 아무튼. 네. 그래서 한편으로는 보면 내내 그런 생각도 들었어요. 조심스러운 발언입니다만, 다른 목적을 두고 제작한 에피소드 같았어요. 뭔 소리냐면, 일단 분량 자체가 30분이고, 여태까지는 없었던 나레이션? 뭐 좋게 해석하면 이 스토리를 끌고 가는 데에 대한 난이도가 높아서 나레이션을 넣었다고 하지만은, 어딘가 다른 공간에서 이 영상을 활용하려는 느낌을 받았어요. 시청자 입장에서는. 뭐 예를 들어서 어떤 재단의 홍보 영상, 재단의 홍보관이 있어요. 뭐, 그냥 예를 들어서 어떤 재단의 홍보관이 있어요. 그 홍보관에 딱 30분 틀어놓기 좋은 듯한 느낌을 초반에 받았어요, 초반에. 근데 영상을 보다 보면 또 그렇지만은 않거든요. 그래서 잘 모르겠어요. 왜 30분 분량으로 이렇게 나왔을까? 음. 그리고 다른 목적이 있지 않을까? 뭐, 박물관에서 틀어주기도 딱 좋은 것 같고. 조금만 더 얘기해보자면, 이거는, 그러니까 막, 기사로 나갈 건 아니고 추론입니다만, 넷마블 컴퓨터 박물관이 이제 리뉴얼을 하거든요. 컴퓨터에 대한 내용들은 조금 없애고, 이거 나중에 기사로 다룰 내용이긴 했는데, 그냥 조금만 이야기해보자면, 뭐 취재도 했는데, 아무튼, 1, 2, 3층을 다 논리에 집중을 하신다는 거죠. 그 박물관에 들어가기 좀 적절한 영상 같다? 라는 생각도 잠깐 들었어요. 그 박물관 리뉴얼과 결이 좀 맞는 영상이려나? 조금만, 몇 개만 조금 살짝살짝 떼내서 10분, 15분 내로 재편집을 하면 박물관에 틀어놓기 좋은 영상 같다라는 생각도 조심스럽게 했는데, 이거는 추측성 발언이고, 신빙성도 없고, 그냥 소감 같은 느낌입니다. 기사로 다룰 내용도 아니고. 봐야겠죠. 근데 진짜 내년 2026년 6월 이제 재개장 후에 갔는데 이 다큐멘터리 있어. 그것도 3부가 딱 있어. 그러면 3부가 틀어지고 있어. 어, 그러면 좀 신기할 것 같긴 해요. 아무튼 그렇고요. 내용만 놓고 보면 그쵸. 너무 좋은 주제죠. 플레이어들을 하나의 고정관념으로 다변화할 수 없다는 거. 그리고 보면서 제가 사실 연초부터 하려던 프로젝트 중에 하나가 업겜기인 나는 어떤 게이머로 규정할 수 있는가를 다각적인 시도를 하려고 했거든요. 그래서 어 이제 성균관대학교 사회복지학과 윤성민 교수님께서 대학생의 그 게임 동기에 대한 질적 유형 분류 같은 그런 연구를 하셨었는데 찾아뵐 예정이기도 했는데 갑자기 이 얘기 왜 했냐면 이 넷플릭스 세이브 더 게임 3부의 내용으로 봤을 때 저는 탐험형 게이머인 것 같아요. 저는 사람들이랑 상호작용보다는 그 게임 속 세계관에 좀 집중하는 경향이 있어서, 이걸로는 난 탐험형 게이머인 것 같다. 그래서 다큐멘터리 보면서 나는 어떤 유형의 게이머지? 라고 가볍게 보는 것도 재밌을 것 같아요. 근데, 뭐랄까, 마지막 3부는 이 다큐멘터리의 타겟 관객이나 주제나 이런 것들이 1부랑 2부랑 조금 달랐다. 그런 얘기 하고 싶고요. 전반적으로는 그쵸. 기록으로 남기기에 되게 좋은 가치가 있는 다큐멘터리 3부작인 것 같고요. 직접 보시면서 직접 넷플릭스를 보든 나중에 어떤 OTT나 그게 생겨서 보든 직접 관람하시기를 추천드립니다. 왜냐면 제가 이렇게 얘기하는 것보다 다들 저보다 더 많은 내공과 추억이 있으시잖아요. 그 추억들을 향유하면서 1부, 2부 보고 뭔가 지편을 넓히는 느낌으로 3부도 보면 좋을 것 같다. 이상입니다. 그러면 좀 더 디테일한 편집으로 글쎄요, 1, 2월 중에 세이브 더 게임에 대한 영상으로 본 채널에서 뵙겠습니다. 안녕! 이제 난 트리컬 해야지.